আছে, অডিও, ভিডিও ঠিক আছে নাই? হানতে মি বারো করিং নাই দা। হায়, হায়। নমস্কার গিরিগিথানি। মোর নাং স্মৃতিকুমার সিংহ। বারো মি আজি এরে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই থৌরাং আহান করেছি এনাত দিয়াক চুটি মাতানির কা বুলিয়া মোরে মাতলা হানতে মি আজি গিরিগিথানির মুঙে আহেছু। আসলেতে দেহা দেহিয়া, কারণ সংঘরোধর সময় এনাত হাবিরাংতো দূরেইয়া ঘরর ভিতরে বন্দী ইয়া আসি সময় এনাত হাবিরও দেহা দেহিয়া আন অইবাংতা না কিতা বুলিয়া। কিন্তু এ মাধ্যম এহানলতে আজি হুদ্দা মি গিরিগিথানিরে দে নাও দেখতৌ, গিরিগিথানিয়ে মোর কথা হুনতাঙাই বা দেখতাঙাই, ইমে কমেন্ট বা কিতা কিতিত মি পেইতৌ। এবাকা তানু ডক্টর হরেন্দ্র সিংহ বারো ডক্টর মানস সিংহ গিরি দিয়োগিয়ে মোরে হেইচা আহান করলা তাই অকরানির আগে নিজর পরিচিতি আহান দেনা, কারণ অনেকগই হয়তো মোরে নাও চিনেছি, বারো মোর সম্বন্ধেও দিয়াক চুটি কথা হারপেইলে হবা, ওহানও হয়তো অনুপ্রেরণার উৎসাহ অইতই বুলিয়া। তানু মোরে সাকসেসফুল মানু আগো বুলিয়া নিংকরিয়া আজি গিরিগিথানির মুঙে আনেছি, আসলে তে মোরতা বুলিলতা কিত্তাও নেই। কারণ মিতে বারৌনি মাটিত আঠালি মাটির ডলা অইয়া জরম অসুগো। মোর ইমা বাবাই, ঘরর মানুয়ে, বারো স্কুলে, কলেজে, বিশ্ববিদ্যালয়ত মোর অজারে লেতাই, তানু যেসাদে মনাসি, ঔসাদে হংকরিয়া গিরিগিথানির মুঙে আজি উবা করে দেসিতা শিক্ষাবিদ আগো হিসাবে বা সাহিত্যিক আগো হিসাবে, সামাজিক প্রক্রিয়া আহানর মাধ্যমে তানুর ঠৌরাঙে। মোর ইমা দেবকন্যা সিংহ, এরে হাদিয়ান আজি বছর আহানউ নাসে, সম্বৎসরিও নাসে, দৌইলি। বাবা অশ্বিনী কুমার সিংহ, নাট্যকার আগো আছিল, বারো সমাজর নানান ইয়ত লেইসি কিতা কিতি করলো। বারো মোর ইমা বুলতে হুদালা জরম দেসে জন্মদাত্রী ইমাও নাগই, আসলে তে মি ভাগ্যবানগো। কার্তিক এগো যেবাকা জরম অইল পেই, অঙা অঙা বুলিয়া চিকারি দিয়া কাতলু পেই, অশ্বিনী, ভরণী, কৃত্তিকা, রোহিণী, মৃগশিরা বারো আর্দ্রা, এ নক্ষত্রতা হাবিয়ায়া পুলইয়া তানু তুলিয়া ইয়ে করলা। ঠিক উসাদে মি জরম অনার পিছেদে মোর পিয়নক লোকেই ভানুমতী সিংহ বা অঞ্জলি, প্রমীলা, অবিত মোর জেঠি বনক লোকেই প্রীতি, শান্তি, তানু হাবিয়ে কলকরিয়া বানালো মোরে ডাঙর করেসিগো। হানতে আসলেতে তানুর অবদানই নিয়াম। গিরিগিথানি ওয়ানলো মাতুরিতা, মোরতা বুলিলতা কিত্তাও নেই। তানু যে গুণলো, যেসাদে ডাঙর করেসি, যেসাদে মরেল ভ্যালুজ বারো জাতর প্রতি প্রীতি বানা নুংশি মোর মনহানাত ভরা দেসি। মি উতালই আজি মি পালসুতা। আসলে তে এরে নাঙ এহানউ, স্মৃতিকুমার নাঙ এহানউ, মি দেসুহান নাগই। বারো হাবি গিরিগিথানির শৌ এতারে ইমা বাবাই নাঙ এহান দিতারা। মোরে ইমা বাবাই দেসিলা নাঙ উহান আলাদা, আরাক নাঙ আহান স্কুলে ভর্তি করানির সময়। স্বপন বুলিয়া পাউরি। কারণ মি কুষ্টিহানর পিঠিয়েদে বাবার আতর ইকরাহান দেহেসিলু স্বপনর কুষ্টিহান বুলিয়া। কিন্তু আজি মোর নাঙ এহান স্মৃতিকুমার এহান, এহান স্কুলে মোর অজারেলে দেসিতা, 145 নং বেকিরপার স্কুল, যেগত মি তামকরেসিলু। ঔপেইর অজারেল উতাই দেসিতা। বিশেষ করিয়া ঔপেইত মি নিংসিংউরি কর্ণ সিংহ অজা, মালতী দিদি, স্নেহলতা দিদি, তনু অজা, বারো মোর খুড়তাকগ বারো অজাগ চানবাবু সিংহ। এ চানবাবু অজাই বা খুড়াই এ নাঙ এহান দেসে বুলিয়া আমি হারপাসিলাং, হুনেসিলু। মোরতাও নি ঔ সময় নিয়াম প্রচণ্ড স্মৃতিশক্তি আছিল। স্মৃতিশক্তিহান জবর আছিল বুলিয়া খুড়াই লেপ করেসিলা, তার নাঙ এহান স্মৃতিকুমার দিক বুলিয়া। স্মৃতিশক্তিহান মোরতা কনাকৈতে আছিল। ঔহান মি নিংশিংউরি, এমনকি হাই স্কুলে ভর্তি অইলু ঔহান পেয়াও নিংশিংউরি। নিংশিংউরি, চানবাবু ওজাই, কর্ণসিংহ ওজা যেবাকা রিটায়ার করলো, ঔবাকা ভাষণ আহান দেনার কা, মিটিংহান আরম্ভ অইল। কিন্তু ভাষণহান মি দেনা লাগের তা ছাত্রর পক্ষত্ত বা আগেকার ছাত্র আগর পক্ষত্ত মোরে দেনার কা মাতলা। উরাদারা ঔপেই মুখস্থ করানি লাগিল, মুখস্থ করিয়া দেনা লাগিল। মি কিতা ঔপেই আগদে কলাও, আগদে সেলকম গিলাস আহান ধরিয়া মাতলে, মি এহান এবাকা মুখস্থ করিয়া বক্তৃতা মুখস্থ করবে তাই এহান মি, এতা মি তরে দিতৌ। মানে কলাগির লুভে, সেলকম সিটার লুভে, চালাক করে বক্তৃতা আনিকে বক্তৃতা না কিতা ইকরেছিলা মি অর্থ না হারপেইলু, কিন্তু হবা হবা শব্দ ইকরে থাইবা। ঔহান যেবাকা বক্তৃতাহান দিলু, কর্ণসিংহ ওজাগো, তা কাদেছিল। বারো কর্ণসিংহ ওজার দেখি আদর্শ মাস্টর বা বাকি যেতা মাস্টরে যেতাই মোরে হংকরেছিলা, ঔতা জীবনে মি মোর আশীর্বাদহান করে পাছিলু। হান্তে ঔহানলো মোর নাঙহান স্মৃতি কুমার। এহানৌ মানুয়ে দেছিহান। এর পিছেদে মি আইলু লক্ষ্মীচরণ হাই স্কুলে। লক্ষ্মীচরণ হাই স্কুলে মোর হাবিও ওজা আছিলা, কিন্তু ঔতার মাঝে বিশেষ করিয়া মি নিংশিংউরি আজি মোর দেবদত্ত ওজা, যে গিরকগই মোরে আসলে তে আজিকার রূপে এহানাত আনেছে। ঔপেইত্ত চানমণি ওজা, কবি চানমণি সিংহ, ঔপেইত্ত পুরি তাজউদ্দিন মজুমদার, গিরিজা পাল, এসাদে ওজা, ঔপেইত্ত পুরিতে আরাকউ ওজা আছিলা। হান্তে তানু মোরে এমাটিক বানা পেয়া মোরে ইয়ে করেছিলা, ডাঙর করেছিলা, মোরে ইয়ে করেছিলা, দেবদত্ত ওজাই মোরে আবৃত্তি হিকেইল, ঔপেইত্ত সায়েন্স বারো ম্যাথামেটিক্স। বারো মোর স্কুলর মাস্টর দা মোর ছাত্র জীবন এহান আসলে হুদ্দা স্কুলেত্ত নাগই। যেসাদে হাব্বিরতাও অনানুষ্ঠানিক ইয়ত্ত করতারা ঔসাদে মোর ইমা বাবারাংত হিকেছে, গাঙর মানুরাংত, দলাওরাংত মোরে হিকা দিছিলা। ঔতাত বিশেষ করে আমার বাবাতে নাট্যকার আছিল, হান্তে নাটকলো দিনে রাতি থাইলাং। ঘরে নাটকর চর্চা অইল, পিছেদে মাহা, ঔতারা লেরিক তাম চেইলাং। গন্ডগোলর হারিত কনসেন্ট্রেশন করানি এহান আমি কনাকতই মোরাং আছে, কারণ লেরিক চেয়া মোর পাঠহান আইল বুললে দাব দিয়া পাঠহান দিয়া আইলাঙ্গা। ঔতার গজে ঠিক পরীক্ষার আকনাত আমি নাটকলো, অর্থাৎ যাত্রালো, বাবা, দেবদত্ত ওজা, গোলাপ ওজা, হি কিতা তা আমি হাব্বি আস্তা ফাম ফামে বুললাং হান্তে, ঔপেইত গোলাপ ওজাই মোরে ইংরেজি, সাহিত্য, কিতা কিতা হাবি ঔপেইত দিনে বাগাইলো, রাতি নাটক করলাং। ঔপেইত্ত পুরিতে দেবদত্ত ওজাই মোরে বিজ্ঞান বারো এই অঙ্ক কিতা কিতি বাগা দিল হান্তে মি আয়া পরীক্ষা দিয়া ইমে ফার্স্ট নাইলে সেকেন্ড এসাদে অইয়া ইমে পাস করিয়া গেলুগা। এসাদে করিয়া মি আইলু জিসি কলেজে। জিসি কলেজে বাবাই মাতলো যে কিতা, সায়েন্সলো পাকরানি বুললো। ঔবাকাতে সায়েন্স বুলতে, তা মাতলো কিতালো পাকরানি, সায়েন্সত কিতা কিতা নেওয়ার পরে তার বাবার বন্ধু, আমার ইয়া আছিল, আমার অজাগিরক, আমার বারো নিল কেমিস্ট্রির। ওজারে দোয়া দিল, ঔপেইত্ত পুরিতে নিশিকান্ত, নিশিরঞ্জন ওজা আছিল, আমার ঠিক মোর ঘররগো। তার বিমল বারো নিশি, তানুরে আঙকরে যে কিতালো তামকরানি। বিমল ওজারে গিয়া আঙকরলো, ওজা কিতালো তামকরতো। তিতে সায়েন্স লইলো, physics, chemistry, mathematics, biology, বা এনথ্রোপোলজি, কিতা কিতা আছে, কোন কোনলো তামকরতো। মি আসলে কইলে, আমি তো সাধারণ বিজ্ঞান না, যেতা চাপ্টার, এতা আলাদা আলাদা বিষয় আছে, আমি ওজাই মাথা দেবেন না, কিতালো পাকরতো। ঔসাদে physics, chemistry, mathematics, বায়োলজিলো হমিয়া। হমিয়া ঔপেইত্ত পুরি বিএসসি পাস করলু। বিএসসি পাস করানির আগে গিরিগিথানি আমার সাহিত্য ইয়ো না পাগল অইয়া না তামকরিয়া আছিলু। ঔতার বাদে আসাম আন্দোলনে গিয়া আমি তো লিখতে লিখতে না তামকরতৌ, আমার সাহিত্য কিতা কিতা করিয়া যাইতৌ বুলিয়া, বড় আলতো অইয়া গেলু, বারো বাবাই বুঝা নোয়ারিয়া পিছে বুঝা বুঝা বুঝাছিল। গোলাপ ওজারে মাতেছিল, ওজা, me physics honours করতাম। ওজা, মি জন্ম অনার আগে তো নিউক্লিয়াস এগোর চারিওয়ারাদে ইলেকট্রন এতাই বুলিয়া আছিল, এবাকাও বুলের, ভবিষ্যতে বুঝতে না পারি আমরা কিতা লাভ। আমার সমাজে তা উপন্যাস নেই, গল্প নেই, সাহিত্য নেই, হবায়া নেই। এতা দিনে এনে দেনাই মোটা, হবা কাম নেই, কিন্তু আসলে যে কিছু মি দেখলো, বাঙালি টিউশন, বাঙালি নাম সুতার, ইমা বাবা বন্ধ করলো, ফেল করেছে, কিতা পাইতে ওপেন মানসিক আঘাত আসছিল। আন্ডারএস্টিমেট হলা। কারণ মোর হয়তো ডাঙর জানলে মোর স্বাভিমান বাঁচে। ওকে, আলতো হাদি না, হাদি আমি বাজার আনু করেছিলাম। এবং নিজের প্রোগ্রাম করেছিল। প্রতিষ্ঠা, ওটা ডাঙর হিসাবে আমি বাইরে যাওয়া বলিয়া বাজার আনু করেছিলাম। বাজার বানাতে বাস নেই, না যাইতে বলিয়া। প্রায় 2 বছর চলা, মি বারো সোম বুলিয়া মোর বন্ধু যে ও তাও প্রতিষ্ঠা তাও বাজার বানানো। বই গিয়া মাছ বেচলাম। কলেজর ছাত্র, মাছর জন্য দাবি আইলা, ওই হ্যালো। Hello. Hello. Sound clear না? ও, হাই, হাই, হাত মাইক্রোফোন অনে নাই। কথা ক্লিয়ার না? হ্যাঁ, হ্যাঁ। হান্তে, ওকে, মানে, মাছর লিঙ্ক মিলাই লাভ, ও, কিতা আমি মাছ আর বললো। হাই, যে তো, সাথে করে, টিউশন শো বন্ধ করলাম, আন্ডারএস্টিমেট করা বলিয়া। ওকে, মনে হয় পাস করিয়া, physics honours pass করিয়া। কিয়ান তুলিয়া ওকে, assistant conservator of forest পরীক্ষা জীবনের ইন্টারভিউ আনি। ওরা আসামে পাস করেছিল, এপিএসসি। কিন্তু মোর দিলা, নিয়া 12 নম্বর করে দিলা। ওরা 40,000 টাকা ঘুষ দেওয়া লাগে। চিফ মিনিস্টার। বাবা, এই কিতা এখানে এহানতে অতীত বাণী যে ইয়াত কম্পিউটার বুলিয়া আজি আনকরেছে, গুয়াহাটি ইউনিভার্সিটি আয়া এমএসসি নামকরলু। ঔপেই করে দেখলু, এমএসসি হাবি আসাম চলিল সময়হানতে। ক্লাস হবা নাই, আমি হোস্টেলে আছিলাং। গেলাং, প্রভাতও আছিল সময়। রুইও আছিল। আদৌ গেলাং আন্দোলন, ঔ সময় দেখলু যে কম্পিউটার রুম বুলিয়া ইকরা ফিজিক্স ডিপার্টমেন্ট, যে ঔ কম্পিউটার রুম, এর পিছে কম্পিউটার কোর্স আরম্ভ হইল, পরীক্ষা দিয়া ঔহানাত মি ভর্তি অইলু, ইয়া। এক রুম আলাদা ফিজিক্সে, বারো কম্পিউটার সায়েন্স একসাথে পাক করে মাততে, physics head of the department sir ঔ মাতল, আহান দিয়া না লাগতই, বুলল। ঔপেই বারো কম্পিউটার সায়েন্সর মোর কম্পিউটার গুরু মোর স্যার, তাও হোস্টন ইউনিভার্সিটিত পিএইচডি করিয়া ডিপার্টমেন্ট আনলো। স্যার, ওতারে আঙকরলু, ওতা কিহানতে করতু, স্যার, কম্পিউটার পাকরাং, ফিজিক্স পাকরাং। ওতারে মাতল, তুই মুরগি তুলিলেতে, তুই পাকরাং, না পাকরাং। যেটা ধরে আনিল, কম্পিউটার আগে পাস করলু, এর পিছনে, সময় পরীক্ষা দিল, ইয়া হইল আমার আসাম আন্দোলনর সময়, আমি সেটা এসডিপিও গভর্নমেন্ট ফোন করলাম, এর পিছনে পরীক্ষা হইল, এমএসসি পাস করলাম। ঔপেই মি মাতুরি কারণ এহান মোর কৃতিত্ব না হয়ে আগে মাত্র। হ্যালো। ঔপেই মাঝে বৃন্দাবন গোস্বামী আছিল health minister, education minister. গিরকে কম্পিউটার মোর ইয়ার মাঝে university department requirement দিল।